ยมเชื่อไงยมปัณฑมนะธรรมโยธรรมตอนเชื่อได้การปิดธรรมตมบูไปชนามเก่าเฉียงเตเชียดดอกเงยมหลบสลับเชียดดอกเตเชียดดอกมองดับปีกันละยมไอ้บันจอมน่ะจ้ะจ้ะปิมนกอดสลับทอมันโดยยืนเตแต่สมัยนี้เงยมจราอันแต่กีมีโจคลวนจราอันโกยบานอยู่เตจกได้สปนเชิงน่ะสมอนุโมตินีนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัตตรัตนัตยะสตูลพระองค์คุมខ្ញុំព្រះអង្គសូមលើកកំបងហត្ថានមស្ការគោរពរំលឹកនឹកសរសើរគុណចំពោះព្រះភគវន្តអរហន្តសម្មាសម្ពុទ្ធអង្គនោះព្រមទាំងព្រះធម៌និងព្រះអរិយសង្ឃដោយសេចក្តីគិរវៈជ្រះថ្លាសូមលំអត់មនកាយក្រាបថ្វាយបង្គំចំពោះព្រះគ្រូចាតិកាព្រះគ្រូសោតស្ដាំព្រះគ្រូសោតស្វែងកណាមគុណចាស់គ្រប់ព្រះអង្គដែលមានប្រវត្តិមានវត្តមានគង់ប្រថាប់នៅក្នុងទីនេះសូមចម្រើនពរចំពោះអាដាមលោកជំទាវអស់លោកស្រីញាតិញោមពុទ្ធបរិស័ទសាទស្សប្រុសប្រុសស្រីទាំងអស់និងសូមចម្រើនពរចំពោះបងធម្មមេជាដែលមានវត្តមាននេះវេលាកាសគ្រានេះចឹងទេគឺញាតិញោមប្រុសស្រីទាំងអស់យើងបានមកជួបជុំគ្នាថ្ងៃនេះគឺជាពេលមង្គលល្អជាអ្នកខាត់ត្រឹកល្អជាយាមល្អតែយើងបានមកជួបជុំគ្នានេះវេលាកាសគ្រានេះថ្ងៃនេះដោយកណាលោកម្ចាស់គ្រប់ព្រះអង្គលោកបានសម្ដែងគ្រប់ព្រះអង្គមកហើយគឺពាក់ព័ន្ធនឹងរឿងមៀកកបោជាមានលក្ខណៈសំខាន់យ៉ាងណាយ៉ាងណាញាតិញោមបានស្ដាប់អស់ច្រើនព្រះអង្គហើយគឺថ្មមិនបានបញ្ជាក់ថែមទៀតទេក្រាន់ចង់បញ្ជាក់ថាកិច្ចសំខាន់គឺតែពីរទេធំធំគឺទី1រលឹកដល់កាលព្រះសម្មាសម្ពុទ្ធព្រះអង្គដាក់នៅអាយុសង្ខារហើយទី2គឺព្រះអង្គសម្ដែងជួបជុំនៅចក្រត្រង្គកសនិបាតសម្ដែងនៅអវតារមកមានដោយប្រគុណចាស់ខាងដើមលោកបជាហើយគឺសពបាបស្សៈករណង្គសលសោបសម្បទាសច្ចតបរិយោតវណ្ណង្គអេតង្គពុទ្ធានសាសនង្គអវតទាំង3នេះគឺជាអវតរបស់ព្រះសម្មាសម្ពុទ្ធគ្រប់ព្រះអង្គដែលព្រះអង្គតែងទទួលមានអគ្គសាវកនិងបរិស័ទរបស់ព្រះអង្គចឹងទេគឺអាត្មាចង់បញ្ជាក់អំពីទីស្ថានដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គរលឹកមុនពេលដែលព្រះអង្គបរិនិព្វានហើយអវាទចុងក្រោយរបស់ព្រះសម្មាសម្ពុទ្ធដែលព្រះអង្គផ្ដាំអក្សរវៈរបស់ព្រះអង្គហើយព្រះអង្គផ្ដាំយើងគ្រប់គ្នាដែលជាបរិស័ទញោមញោមពេលវេលាខ្លីណាស់ញាតិញោមមើលមកអាត្មាព្រោះអត់ស្រួលប្រកាយផងញាតិញោមញាក់ទៅត្រឹកមកតាំងពីព្រឹកមកធ្វើកម្មវិធីអប់រំព្រឹកមិញនៅកង្វែងក្មេង1500នាក់អាត្មាចូលចិត្តកម្មវិធីអប់រំក្មេងអប់រំទាញចូលចិត្តកម្មវិធីអប់រំនិស្ស័យរបស់អាត្មាបួស7ដល់10ឆ្នាំហើយគឺស្រឡាញ់តែការអប់រំចូលចិត្តការអប់រំតែអត់ដែលដឹកនាំញាតិញោមធ្វើបុណ្យអីទេមានតែទេសនាទាញញាតិញោមដែលដើរខុសឲ្យមកត្រូវទាញមនុស្សអាក្រក់ឲ្យមកល្អគឺស្រឡាញ់ការអប់រំចូលចិត្តការអប់រំឥឡូវបញ្ជាក់រឿងបុណ្យយើងនេះចង់បញ្ជាក់ញាតិញោមថាមុនពេលព្រះអង្គបរិនិព្វានតើព្រះអង្គបានផ្ដាំអីខ្លះដល់អក្សរវៈរបស់ព្រះអង្គព្រះអង្គបានផ្ដាំអីខ្លះដល់យើងជាបរិស័ទមុនពេលដែលព្រះអង្គបរិនិព្វានហើយបញ្ជាក់ញាតិញោមតាំងពីថ្ងៃដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គដាក់អាយុសង្ខារអានន្តណាស់ញាតិញោមយំរហូតព្រោះអានន្តពេលហ្នឹងនៅជាបឋជនឯងញាតិញោមពុទ្ធបរិស័ទមកថ្ងៃហ្នឹងអត់មានត្រូវសบายចិត្តទេត្រូវទឹកភ្នែកបានត្រូវញោមអានន្តកាលហ្នឹងត្រឹមសោតាទេញាតិញោមនៅជាបឋជនដូចយើងទេមិនទាន់បានសម្រេចសក្តិអនាគីអរហត្តអីទេមិនទេនៅពេលដែលព្រះសម្មាសម្ពុទ្ធបរិនិព្វានហើយបាន3ខែគឺសម្ដែងសង្ឃាយានីបឋមសង្ឃាយានីទៀបភ្លឺទើបអនន្តបានសម្ដែងជាព្រះអរហន្តណានៅស្ដាយនៅយំនៅសោកដូចញាតិញោមពុទ្ធបរិស័ទអញ្ចឹងចាប់តាំងពីព្រះអង្គដាក់អាយុសង្ខារហើយអញ្ចឹងញាតិញោមមកថ្ងៃនេះក៏ត្រូវរលឹកព្រះអង្គនឹកព្រះអង្គរលឹកព្រះអង្គនឹកព្រះអង្គព្រះសម្មាសម្ពុទ្ធអនន្តពេលដែលព្រះអង្គរៀបសគត់អនន្តប្រិនិព្វានអនន្តសួរព្រះសម្មាសម្ពុទ្ធញាតិញោមចាំស្រាប់គាថាអនន្តចុងក្រោយព្រះអង្គផ្ដាំអនន្តអនន្តសួរតផន្តេភគវីបបិទ្ធព្រះអង្គដូចចម្រើនប្រសិនបើខ្ញុំព្រះអង្គអស់ពីព្រះអង្គទៅអត់មានអ្នកទាញអត់មានអ្នកបង្ហាត់បង្ហាញអត់មានអ្នកសម្ដែងធម៌ឲ្យស្ដាប់ឧទាហរណ៍តើខ្ញុំព្រះអង្គឃើញមេត្តាក្រៀមតើខ្ញុំព្រះអង្គត្រូវធ្វើដូចម្ដេចព្រះអង្គព្រះសម្មាសម្ពុទ្ធមនីអនន្តបើអ្នកឃើញមេត្តាក្រៀមអ្នកកុំសម្លឹងមើលមិនមែនដូចកូនភក្តីទេណាអានន្តកុំសម្លឹងមើលមេត្តាក្រៀមហើយអានន្តតែចុះបើបានមើលយ៉ាងម៉េចទៅព្រះអង្គបើបានមើលអានន្តកុំនិយាយរចុះបើបាននិយាយរធ្វើម៉េចទៅព្រះអង្គ
บ่บานนิยายรออานนท์กุมจอบจิตจ้อบ่จอบจิตเธอไม่เตอบ่องอานนท์ត្រូវយកសតិនិងសម្បញ្ញាញ្ញៈយកសម្បជញ្ញៈយកមកដាក់ក្នុងខ្លួនសំណួរនេះដែលអានន្ទសួរព្រះសម្មាសម្ពុទ្ធចុងក្រោយហើយព្រះអង្គបានផ្ដាំអក្សាវៈទាំងអស់ញាតិញោមប្រសងរាល់ថ្ងៃបួសមិនបានយូរដោយសារអញ្ចឹងណាញាតិញោមណាព្រះអង្គបានផ្ដាំឲ្យថាកុំឲ្យមើលមាតក្រៀមប៉ិនរាល់ថ្ងៃញាតិញោមបើកាលពីមុនផងក្នុងវត្តតាមផ្ទះមិនសូវមានដងទេច្រើនមុខទឹកក្នុងវត្តញោមទាំងចាស់ទាំងក្មេងច្រើនតែងូតទឹកក្នុងវត្តហើយដល់ងូតក្នុងវត្តលោកនៅនឹងនៅកត់នឹងញាតិញោមអញ្ចឹងបានពីមុនបួសមិនសូវបានយូរណាសិកកដែលអាត្មាបួសហ្នឹងគឺ50អង្គជាងសឹកអស់ហើយនៅតែអាត្មាទេញាតិញោមបួសកាលនោះ50អង្គជាងអញ្ចឹងបច្ចៈញាតិញោមពុទ្ធបរិស័ទព្រះសម្មាសម្ពុទ្ធព្រះអង្គផ្ដាំអក្សរសាវកនិងបរិស័ទរបស់ព្រះអង្គចុងក្រោយព្រះអង្គឲ្យអក្សរសាវកទាំងអស់រួបរวมគ្នាអស់ពីអង្គអញ្ញតថាគតទៅអ្នកត្រូវបដិបត្តិធម៌ស្វាធ្យាយធម៌សិក្សាធម៌ដើរតាមគន្លងមេគាគឺអរិយមគ្គទាំង8បើសិនបើអ្នកចង់ត្រាស់ដឹងនៅអនុត្តរសម្មាសម្ពោធិញ្ញាណមានតែអរិយមគ្គទាំង8នេះទេជាផ្លូវដ៏ប្រសើរអត់មានផ្លូវណាក្រៅអំពីផ្លូវទាំង8នេះទេត្រូវសិក្សាធម៌ស្វាធ្យាយធម៌បដិបត្តិធម៌ហើយត្រូវសាមគ្គីគ្នារួបរวมគ្នាស្រឡាញ់គ្នាក្នុងរង្វង់សង្ឃឧស្សាហ៍ប្រជុំពិភាក្សាគ្នាព្រះឧស្សាហ៍ប្រជុំពិភាក្សាគ្នាហើយផ្ដាំចុងក្រោយនឹងគឺព្រះសម្មាសម្ពុទ្ធព្រះអង្គហាមមិនឲ្យមានសេចក្តីប្រមាទទាំងកុហកទាំងបព្វជិតដោយបនធម្មាចារ្យគាត់បញ្ជាក់ខាងដើមហើយថាកុំប្រមាទព្រោះកុំប្រមាទបមាទៈនឹងប្រែមកទៅទ្វេសប្រហែសទ្វេសប្រហែសថាខ្ញុំវាមិនតន់ចាស់ខ្ញុំមិនតន់ឈឺខ្ញុំវានៅក្មេងថ្មិញខ្ញុំវានៅមានស្បែកខ្ញុំវានៅល្អសក់ខ្ញុំវានៅខ្មៅភ្នែកខ្ញុំវានៅភ្លឺមិនតន់ទៅធ្វើបន់ទេព្រោះពូជម្ដាយពុកកណាស្លាប់រហូតដល់120ឥឡូវកណាទឹមចិត្តជាងអត់តន់ទៅសុំសិលធ្វើបន់អីទេចាំមើលដល់កៅជាងហើយចាំទៅសុំសិលសេចក្តីស្លាប់កាត់តាមដំណរពូជទេញាតិញោមអត់ទេញាតិញោមអត់ទេអញ្ចឹងកុំប្រមាទសំបីតើយើងអង្គុយទីនេះមួយវិនាទីក្រោយតើយើងដឹងថាជីវិតយើងនឹងទៅជាយ៉ាងណាទេអត់ដឹងទេមួយនាទីក្រោយតើញោមដឹងថាជីវិតញោមទៅណាទេអត់ទេអាត្មាសំដែងធម៌ពេលនេះក៏មិនដឹងថាចុះទៅវិញយ៉ាងម៉េចដែរអត់ដឹងដូចញាតិញោមអញ្ចឹងព្រោះអត់ដឹងដូចញាតិញោមអញ្ចឹងអញ្ចឹងក៏មានសេចក្តីប្រមាទពោក៏មានសេចក្តីប្រមាទហើយបច្ចៈញាតិញោមពុទ្ធបរិស័ទទីឋានដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គរលឹកមុនពេលប្រេតនិព្វានព្រះអង្គរលឹកទីឋាន4កន្លែងហើយញាតិញោមទៅជួបកន្លែងទាំង4នេះញាតិញោមត្រូវសង្វេគត្រូវជ្រះថ្លាត្រូវថ្វាយបង្គំកន្លែងទាំង4នឹងបានបុណ្យព្រោះបានបុណ្យច្រើនណាស់ពុទ្ធដ្ឋានដែលបងត្រង់រំលឹកមុនពេលបរិនិព្វាន4កន្លែងទី1គឺឧទ្យានលំពិនីឧទ្យានលំពិនីហ្នឹងកន្លែងអីញាតិញោមកន្លែងព្រះអង្គប្រសូតនេះមុនពេលព្រះអង្គបរិនិព្វានព្រះអង្គរលឹកកន្លែង4ហ្នឹងទី1ឧទ្យានលំពិនីគឺកន្លែងព្រះអង្គប្រសូតទី2គឺកន្លែងព្រះអង្គត្រាស់ដឹងនៅណាញោមនៅណាតិចខ្វៀលគោអត់ដឹងគោខ្លួនឯងពោអីចឹងពុទ្ធកយាញាតិញោមកលែងព្រះអង្គត្រាស់ដឹងមួយទៀតក៏ព្រះអង្គរលឹកដែរគឺនៅពុទ្ធកយាដល់ពេលទី3ដែលព្រះអង្គរលឹកដែរគឺកលែងព្រះអង្គសំដែងធម្មទេសនាគឺនៅឯណាញាតិញោមអិសិមិកតិយវ័នកលែងនោះព្រះអង្គរលឹកទី3ចុះទី4ពេលដែលព្រះអង្គបរិនិព្វានកលែងណាញោមក្រុងកុសិនរានេះពុទ្ធដ្ឋានទាំង4កន្លែងនេះញោមទៅជួបកន្លែងណាមួយញោមត្រូវគោរពបដិបត្តិប្រតិបត្តិក្រាបសំពះនមស្ការចំពោះកន្លែងទាំង4នេះបានបុណ្យបានកុសលស្មើនឹងញោមគោរពព្រះសំពះប្រសងនៅក្នុងវត្តដូចគ្នាហើយអាត្មាបច្ចៈញាតញោមពុទ្ធបរិស័ទគ្មានបុណ្យអ្វីច្រើនក្រៅអំពីចិត្តញោមរលឹកពុទ្ធគិរវតាគោរពចំពោះព្រះសម្មាសម្ពុទ្ធធម្មគិរវតាគោរពចំពោះព្រះធម៌សង្ឃគិរវតាគោរពចំពោះព្រះសង្ឃបដិសន្ធារគិរវតាគោរពចំពោះការទទួលបដិសន្ធារជាដើមលក្ខនឹងលក្ខប៉ិនសំខាន់គឺ3ខាងដើមពុទ្ធគិរវតាគោរពប្រពុតចេះគោរពព្រះឯនោះញោមអាត្មាមើលញាតញោមរាល់ថ្ងៃគឺភាកច្រើនតាន់ចេះគោរពព្រះទេញោមមិនបានអាត្មាថាអញ្ចឹងធម៌ពិតធម៌មែនភាកច្រើនញាតញោមស្ដាប់ហើយខឹងអាត្មាច្រើនប៉ិនដល់ពេលគាត់គិតគាត់ថាអូមានប្រយោជន៍លោកនិយាយត្រង់ពោនិយាយត្រង់ហេតុអីបានអាត្មាថាញាតិញោមអត់តន់ចេះគោរពព្រះកាន់ស្រាក់មកត្រុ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 កពីវត្តកាន់ធូប5តសាយមកកលគូតរព្រះចាំមើលអត់ចេះគោរពព្រះមិនថ្វាយអង្គមពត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 មាត់ចាប់ដើមខ្សឹបណាចិបអូចិបអូព្រះអង្គអើយព្រះអង្គ
รอไงจะเปะลุยกิจเจอนะพ่องเอ้ยจองใครนี่ต้องตินมาตลอดทีส่งไปเถอะมาเลยมายมนั่งขยมพ่องทวายห้องสะมุยแมนแมนยมจะเอาตั้งช่างหยุดยมอันนั่งเดี๋ยวยืงอัดตอนเจ๊กรุเปรียงยมอัดตอนเจ๊กรุเปรียงเต้พออัดตอนเจ๊กรุเปรียงเต้ได้เปียกทำไมกิทำไมก้มเอากรุเปรียงปะตะลือดมทมอกรุปทอปะตะลือสตราสลักรัดหายก้มกรุปสังปัดเอาปะตะลือกูเนศรโดยประกันจากบริษัทบางพิจารณาไม่ยื่นกรอบรายงานคือจราจรแต่ปลาได้ปกติเตียนอัดเสาทัวร์สังเคราะห์สัตว์จมพกสังเทียมอัดเสาทัวร์สังเคราะห์สัตว์เตะทัวร์บอลตัวตัดสกอลโลกทัวร์บอลเป็นจัดตัวตัดสกอลวอดประกันตัววอดอันวอดเกมเสาตัวเตะตัววอดอันเงียบยมจราจรในเชียงไม่บานมาถ่ายเชียงอุตยาห์ตะไคร่โจชนำชมบันปรามตันดอกไงจับปรามยีคเนียแน่เลยเอ้ยยืงตะวัดยืงบุญตันดับไงยืงกัดไงฉลองกัดนอมคืนตะวัดเกมาดองไงย่อนวัดยืงบุญตันดับไงให้ไงฉลองยืงกัดตะวัดเกมาดองไงให้ไอ้น้าวัดยืงไอ้น้าวัดเกย่อโดยซาตาประกันวัดยืงวัดเกนั่งให้ปานโยมาจ่าอ๋อสิใครกรบโลกน้องนายโยมปันตักแต่มาปันคอยตุลมกโลกนั่งอัตมาทานจังเวตรำตรำแมนแมนย่อโพธิ์ลอบเคยเจาะใส่โยมาจามเนี่ยนกมาจอกตะลึดตะเตสนากรอนจอกไปเลยเย็นจุดนี้กอดรถมาตะตูลปันเปมอนรถมนมารถตะตูลละทมะคือกอดปองอังกอยจมวยกูจ่าติกาตะตายมาปันนั่งคือจักเต่าจักเมาโลกชันอ๋อจักตะโลกเต้าอาจารย์ในหอบอ๋อจักมอจามอไอดอกมาเคยจังมาสู้ฮีอาจารย์ไม่บานกอยตุลมกดำมาเพลทให้ตะตายมาปันปีโลกปีเนี่ยโลกเฮียงตะนองเลยบานก็ทำปองตะประกันไอ้อาโลกวัดไอ้โยโยให้ไอ้น้าวัดยืงไอ้น้าวัดเกยงวัดเมียนวัดยืงวัดเมียนวัดเกยวัดเมียนวัดยืงวัดเกยติประซังเหยียดยมถึงอ่ะไอ้ธรรมะตะมกเตะเลงรวยจะเหยียดยมย่อตะตรักไอ้อัดสัวคลุนพออัดสัวประกายปนังเจ้าไอ้เปย์ไปเลยยืงกับใครได้ธรรมะเตะปนังมันซ้ำเปย์ธรรมะเตะเตะเชี่ยต่ำล้อคือตามเกรดมาเตะปีเมากันละไอ้น้องยมพอปีเมากันละมาเมาเชียงไอ้จังคราวนี้ธรรมะจังไปเจาะเหยียดยมใต้ธรรมะบานจะใส่สะเพอนี่ปีชนำหายต่ำจอบธรรมะนิพนธ์เจงปีกุมนัดธรรมะต่างอ้ออาธรรมะสลายการอบรมให้โจจัดสาวเชียวจังธรรมะตะเซสะเพาแปะปอนการอบรมอุติฮอธาวิธีสะสามสะใบจมน้อยขนมกาทเวอเมียนสะแผ่นกลขนมกรมครูซาวิธีสะใบดมนาการขนมกาดอกสลายจมน้อยขนมกรมครูซาอุติฮอตะโกนยืงกาหาซาตะฉลุคเนื้อมือสะเพาหนังย้อมให้เมียนวิธีสะเรโกนวะซาวิธีสะขนมกากรุบกรองมนุษย์ได้เอากราวมาวาดวิธีสักขนมกาได้ยื่นเต้าบุ๋มเอากาเอาตะไคร้กับเป็นเช็ดวิมีนขนมสะเพานี่ต่างอ่ะปลาเอากลุ่มนัดชนัยครูนยื่นกับมีนดำไหลจำนองเชิงพัฒมาเมียนเช็ดใบรอยต่ำปอไอขนมมักบาลบุญปอนเตียนเหยียดยมอาธมากระทาบ่อยเหยียดยมยกปัจจัยดอกมาเพย์เมินดอลลาหรือมาเลียนดอลลาโยตะกอสร้างไปเฮียกดหรือสลาหรือไซเซนสลาชันหรือกดหรือไอกอสร้างอ่ะมาเลียนดอลลาหรือดอกเมินดอลลาโยมอัศรายเตอาตมาสาธุปไปให้จิตสถีบอยงปนแต่รอไงขนมวัดตามใครโยมปิจานาจ่อเมียนแต่กดเมียนแต่สลามเมียนแต่แปรไปเฮียมาวัดเมียนแต่มาอ้องแมนแมนโยมเวอดเมียนโลกงเน่าโยมอดบันดอกทนเทียนเหมือนนู้อดบันดอกสั่งไม่ปานมาทาอดบันดอกสั่งสู่โยมมาจังอาตมาบัวเหล่าเต้จังเต้มาลองเตี้ยจังเต้จังสาธุมวยสมานโมตินีหิสาธุแมนไอ้ส่วนใต้จองอาตมาปัวละหดเหยียดโยมได้ย่อจังหันมาสระเตอร์ประเกณฑ์ธรรมะเต้อันนั่งไอ้อดประดอกสองโยมมือบาโลกคำปรังอบรมคลุนตังปิดขมิ้นตังปิดขมิ้นเหยียดโยมคำปรังอดเอาไว้เอาไว้ตังอ้อส่งไปตะคลุนรอไงขมิ้นไอ้เต้เหยียดโยมเมียนสะบอกคลุนตะเต้เต้ปกหมอดก็เกากระจอดได้ก็กัดปปนกับขมิ้นกอนกับขมิ้นเตะกับขมิ้นกับวัลกับขมิ้นใส่กอกับขมิ้นใส่ใส่กับขมิ้นตาเฮาตาตาเฮาขนมมือขมิ้นพ่อแมนๆอย่างคำปรังปะในบาดครูนอ้อยละเรื่องละบอสังโลกคำสังเงียบโยมมันในเย่จะสาวโลกไอโลกเมียนตักจัดเตะแมนโลกจอบจะแปะขนมโลกกระท้อเตะปัญจังไปเจาะทะโยมอัดเจาะปะดอกสังตรองตาสังปะในบาดละโยมมืออัดเคยแต่บ่เรื่องบางบกโกลยมหาปวิสัตว์บางไปเจาะขังดามตาบกโกลข้อมวยซะโยมจับปลาปลาตะมองมันบอกบาเธอบอลน่ะโลกวัดน่ะก็โดยวัดน่ะโลกเต้าปะทอยจนได้แหละตักจัดเปิบเออเวียกเมาจะเน่าจะใส่สักอ่อนตัวยืนสักอ่อนอันนั่งอ่อนปะดอกสอง
ให้ยืงก่อสร้างตะวันบานในไอ้วิบานให้ป้อนเตอร์นาคตจีดปอเตอร์นาคตจีดเสนาสนะตั้งปูนก่อสร้างเตอร์แต่เอากาศาสนาสนะใครสันทัตสนะกระดับใดวิเฮระสนาสนะใดมันจะไปขัดสนาสนะใดขนมสตันไปดอกปองสำแดงจะก่อสร้างเสนาสนะตั้งปูนในบานอันสองเชิญปันกรอนจังไปเจาะตับไปจะป้อนเนื้อปปุตศาสนารีจำราอันแมนรีจำราอันโดยซาแต่ปะฮีโดยซาแต่กอดเต้แมนยงบ่อดเมียนลูกครูทอมเมจ่าอดเมียนประกาศนาลมจ่าครบปองอดเมียนโยมจ่าตักนอมนายนอมเย็นโยมประโยชน์ปังหาปรับปรองดำรองเปล่าเย็นโยมตาเย็นโยมทวีบอลระเบียบไม่เมียนสมาธิเทระเบียบไม่ศาสนารีจำราอันระเบียบไม่เมียนประซองตูเมียนเปลี่ยนประดาวหัดปดลดดำปรับปรองดำรองเปล่าเย็นโยมปันดังพองไอยาแรงจังโยปรับเย็นโยมปันดังพองเนาเย็นโยมจ่ายเบาเก้เนาเมียนไม่ชาติเทโยลเคยตรอเปรอะละอ้ายประซองละอ้ายเงียบโยมมันตะทวายกุ้มตะทวายกุ้มเปรอะเสียไอ้นานกเป็นตะเป็นได้แมนโยมโยมใบเมียนเนี่ยลงเปรอะเสียจะเอาในมือตะบามเมียนหมดน้องต้องโลกสมได้ทอไอ้สระปลอยไงปนังพ้องเงียบโยมเอาเมียนไม่ชาติเทยุลเคยขอจ่อถมอมอัดประซองตีตาประพุทธศาสนาหนึ่งเตยจีอย่างน่ะจังกรมประดอกไตวัดเต้าปะดอกสังเต้าปะดอกทนเทียนมโนจังบานโตสนะวิสัยบอธรรมะคือจับเปียธรรมะบัวเมาดังใครเป็นนาคือธรรมะสลายกาอบรมอาธรรมะจ้องปะดอกแต่กาอบรมดอนมโนครบไว้ครบสตัวปัญญาธรรมะดาวเธอการที่อบรมเนียนเนียโดยจิตเตอร์อบรมปุตตอนดัดใครเนี่ยจอบกุกเนี่ยเมียนโตใครธรรมะสาธุให้อบรมขมายใครคือสลายขมายผัวขมายจิตต้องเปียงสนองหรือไซให้ปปโยลปราบเงียดโยมเงียดโยมเป็นมันเอาบานอายุทิศไม่หมกธรรมะประกายนะรอยชนะทิศต่อยแม่นโยมบานจังไงย่อมโยมไอ้ตัวนับปีนในนาเคยบ่มลังโยมตัวนับปีนแบบเงยเคยยืนโยมนั่นไอ้ปีนาจังเตอร์นับปีนกลางสมฤกษ์ใดนับปีนนั่งสักสามปัดตั้งจักเอกันตะบรมสกเมียนแต่มวยอันเมียนสกไอเลียงลำเลียลำเนี่ยจังบานนับปีนสมฤกษ์ใดเลิกกับกุ้งกลายกรรมราจับนั่งสัตเนี่ยจังเตอร์นับปีนนะแล้วส่วนยืนโยมไต่สันอุติฮอนางไอ้เกิดน่ะจองสั้นเท่าบ้านน่ะน่ะดำดำบงก็เติมเมียนชันเตะนั่งสั้นแล้วเงียบยมใส่จองเติมน่ะเปลี่ยนน่ะเลิกได้มั้งเนี่ยอุติฮอแต่ทำไมเมียนทนามตบปีกรอบอุติฮอด้วยนะทนามตบมากรอบโยมเล็บเท่าบ้านผมใบตันดับอุติฮอแต่ไปซับเล็บเท่าผมใบตันดับลังสะอาดลังลาวิ่งดูดกับมอมกาปีมนจังมากรอบเตี้ยเล็บเท่าดองน่ะเปลี่ยนน่ะมั้งเล็บมากรอบน่ะโยมบ่าวโยมกับวัลทอมอาตมามันเชื่อเตยอผมไปตันดอกไปง่ายนะสำคัญนับเปลี่ยนกระดอยมันนับเปลี่ยนกระดอยส่องบานเสกใดสกสงบตัวแต่ยืงหัดปลดลดดอมอบรมกายวิจารบ่ยืงแต่งกายไปเวยอสงบกายจัดตัวไปเวยอสงบจัดอุปธิเวยสงบกันเลยดอยซาแต่ยืงเพื่อสัมมาทิฏฐิปัสสนาปิจารณาให้เจหัดปลดลดดอมครูนยืงไอ้บานละอ่อปล่อยบานละอ่อไอ้ปนังจ่อจำจูบเนียงไอ้กลอยเตี้ยจ่อนะโยมปราพรามตันดอกในตีอาตมาเลิกเกยพรามในตีให้จังคือสภาวนี้คือมากระบาลปูนปอนได้โยมอาตมาป้อมมาเมินนามป้อมมาเมินพรามปอนกระบาลสังคมทาเงียบโยมหนึ่งโจรวมตามสติเจริญทลาคือธรรมะอดเมียนปิจัยเตเมียนใต้จุ่มในสเซสภาวนี้ล้างปันเนยเลยเงียบโยมป้อมหายได้ปันธรรมะเถอะป้อมมาเมินแผ่นปอนดาวซาปักเปได้ประกาศตามวัตถุตามตุโตเงียบโยมตามใครกดจังบานจราอันให้ชีวิตเสกโกกาบธรรมะมาเถอะโยตัดสำคัญคือเนื้อตามสกอลเชียไลขนมมาสกอลมาวัตถุสถานตัดดั่งมาเพิ่มไปกับมาขนมบรรณาไลให้ครบตูเตียงปฏิตามวัตถุไลตัดดั่งดับกับมาเนื้อขนมบรรณาไลสำหรับขมิ้นอยู่มือจังเกิดเต้าเวทราสมาอันนั้นมาเมินปรามปอนกับมาสารติงตุยจังมาเมินปรามปอนกับมาสมาอันนั้นมาเมินปรามปอนดลาจราอันนั้นเงียบโยมเชิญนะมาอดเมียนลัดเพียบเต้นเลยเงียบโยมปวดบริษัทโยมนาอดจังก่อตามสถีเต้าโยมนาเมียนจราอันทนเทียนจราอันสบโหฮีโจลปีกบาลใบกบาลเต้าโยมนาอดโยมมาปวนกบาลเลยจังเต้านะโยมแล้วปนังจ่อตามจูบเนียงไงกราวเตียสมบานปนบานซอตามปั่นสายเจริญทลายเรียงครวนสมอาณาโมตันี